มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลางที่รัก มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ก็ได้มาพบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป็นวันจันทร์ที่ 1 เดือนพฤษภาคม พุทธศักราช 2566 ซึ่งก็ตรงกับวันขึ้น 12 ค่ำ เดือน 8 เหนือ วันนี้เป็นวันแรงงาน วันหยุดราชการ หยุดการทำงานของแรงงาน วันนี้ถือว่าเป็นวันแรงงานแห่งชาติ รายการนี้จื้อว่ารายการมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเชียงใหม่ ส่งสัญญาณไปตี้วัดแม่ข่าย วัดปากตางเจริญ ผู้อำนวยการท่านพระครูอภิวัฒนวิกรมก็ได้ส่งไปต๋ามอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี มีจิตเป๋นกุศล ได้น้อมนำเอารายการนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟังจากสถานีวิทยุตี้ปอออกศรัทธาญาติโยมทั้งหลายได้เปิดเครื่องรับฟังอยู่ ณ ขณะนี้ ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกที่ทุกแห่ง ตลอดเถิงเจ้าหน้าที่ทุกท่าน เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมผู้เปิดเครื่องรับฟังตวย ต้องขอขอบคุณอนุโมทนา อาตมาได้นำเอาพระธรรมเตสนาจาดก เรื่องสุวรรณศิลสา มาเตสน์เตสนาคงค้างไว้ บัดนี้มาเถิงต๋อนตี้ 7 ต๋อนตี้ 7 เมื่อต๋อนตี้ 6 เมื่อวันจันทร์ตี้แล้ว จะขอทบทวนเท้าความเนื้อเรื่องโดยย่อๆ ปอฟังเข้าใจ๋ เปื้อจะหื้อเกิดต่อเนื่องในต๋อนตี้ 7 นี้ หลังจากตี้พญาพรหมทัตได้จักจวนหมู่เสนาอามาตย์ข้าทาสบริวาร ไปประพาสป่าในสวนอุทยาน แต่บ่ได้บอก บ่ได้จวนลูกสุวรรณศิลสา บ่ได้จวนลูกหล้าจื้อว่าสุวรรณกันธา เพราะว่าสมรสกั๋นใหม่ ทำหื้อนางสุวรรณกันธาน้อยอกหมองใจ๋ ร้องห่มร้องไห้เสียอกเสียใจ๋ เมื่อเป๋นอย่างอั้น ศิรสา ผู้เป๋นสามีได้ยินเข้าใส่ ก็บ่เป๋นหยัง เปิ้นบ่จักบ่จวนก็บ่ต้องไปเสียอกเสียใจ๋ ไปหาม้า ไปหาม้าเร็วมา เดี๋ยวจะไปส่ง เดี๋ยวจะไปส่ง เมื่อนางสั่งหื้อหมู่อามาตย์ไปหาม้าเร็วมา เจ้าศิรสาก็ได้ขึ้นขี่ม้าลง ขึ้นขี่ม้าส่งนางไปเถิงสวนอุทยานก่อนพญาจะไปเถิงเสียด้วยซ้ำไป นี่ ด้วยความพยายามของหน่อโพธิสัตว์เจ้ามาเถิง เมื่อพญามาเถิงก็ได้หันยังนางสุวรรณกันธา โอ้ เป๋นอย่างใด นางแปลกใจ๋ บ่ได้บอกอย่างใด ได้พักได้นอนตี้สวนอุทยานหนึ่งคืน แล้วก็ปากั๋นปิ๊กยังบ้านยังเมือง เมื่อมาเถิงยังเมืองก็ได้มีเสนาผู้นึ่ง จื้อว่านันทเสนา เข้ามากราบมาไหว้ต้านพญาพรหมทัตว่าบัดเดี๋ยวนี้ มีจาวบ้านจาวเมืองข้องใจ๋ มาร้องเรียนต่อข้าพเจ้า ว่าลูกของต้านเนี่ย คือนางสุวรรณกันธาเนี่ย ไปได้กู้ครองตี้บ่เหมือนบ้านบ่เหมือนเมือง คือมีแต่หัว บ่มีตี๋น บ่มีมือนี่น่ะ เปิ้นว่ามันจะเป๋นเสนียดจังไร ขึดบ้านขึดเมืองว่าจาอี้ เนี่ย บ่สมควรตี้จะเอามาเลี้ยงไว้ในบ้านในเมือง บ่สมควรตี้จะเอามาเป๋นกู้ครองของลูกของพญาเจ้าเมือง ขอต้านพิจารณาเน่อ เมื่อพญาพรหมทัตได้รับกำร้องเรียนจากนันทเสนา ก็ฮ้องสุวรรณกันธามาอู้มาจ๋า ว่าบัดเดี๋ยวนี้ จาวบ้านจาวเมืองมาร้องมาเรียนว่ากู้ครองของเจ้านั้นน่ะ มันบ่สมประกอบ มันมีก้าหัวน่ะ บ่มีตี๋น บ่มีมือ แล้วมันจะเป๋นกาลกิณีต่อบ้านต่อเมือง เหตุนั้นจ๋ำเป๋นจะต้องขับไล่ออกจากบ้านจากเมืองเน่อ สุวรรณกันธา นางสุวรรณกันธาได้ยินป้อได้อู้อย่างอั้น โอ้ ป้อจะไปอู้อย่างอี้ ก็ป้อก็ได้อภิเษกสมรสมงคลสมรสหื้อแก่ลูกแล้ว ฮู้กั๋นไปตึงบ้านตึงเมือง เดี๋ยวนี้ป้อจะมากลับกำอย่างอี้ มันบ่ถูกต้องเน่อป้อเน่อ จะไปฟังกำยุยงของนันทเสนา ป้อจะเสียใจ๋เน่อ หลังจากนั้นพญาเจ้าเมืองพรหมทัตจะลงโทษว่าตี้บ่มี ป้อจะไปลงโทษคนตี้บ่มีความผิด นางสุวรรณกันธาเตือนป้อ ป้อกึ๊ดผ่อดีๆ เน่อ คนจะบ่มีความผิด ป้อจะไปลงโทษ จะไปใค่ขับไล่ไสส่งอย่างอี้ มันจะเป๋นบาปเป๋นกรรมเน่อป้อเน่อ สุวรรณกันธาเตือนตนป้อ ส่วนนางสุวรรณกันธานำเรื่องนี้ไปบอกแก่เจ้าศิรสา ผู้เป๋นสามี เจ้าศิรสาบ่ตกอกตกใจ๋ บ่วิตกหยังสักอย่าง บอกว่ามันเป๋นสุดแล้วแต่เวรแต่กรรม นางสุวรรณกันธา อย่าได้เศร้าโศกเสียใจ๋ไปเลย เถิงต๋นป้อจะเอาไปเข่นไปฆ่าอย่างใดก็ต๋าม บ่สะต๊านบ่ย้านกั๋วอาชญาใดๆ ความฮ้อนฮ้ายของหน่อโพธิสัตว์เจ้าเนี่ย ตี้พญาพรหมทัตจะขับไล่ไสส่ง จะทำร้ายทำอย่างใดก็บ่ฮู้ ขอพญาเจ้าเมือง ความฮ้อนนี้ เรื่องนี้ทราบไปเถิงพญาอินตาตี้อยู่เบื้องบน โอ้ ตี้เนาะ ตี้นั่งแห่งแข็งกระด้าง ส่องพระเนตรลงมา โอ้ หน่อโพธิสัตว์เจ้าจะได้ฮับ ป้อจะเอาไปเข่นไปฆ่าอย่างใดก็ต๋าม บ่สะต๊านบ่ย้านกั๋วอาชญาใดๆ ความฮ้อนฮ้ายของหน่อโพธิสัตว์เจ้าเนี่ย ตี้พญาพรหมทัตจะขับไล่ไสส่ง จะทำร้ายทำอย่างใดก็บ่ฮู้ ขอพญาเจ้าเมือง ความฮ้อนนี้ เรื่องนี้ทราบไปเถิงพญาอินตา ตี้อยู่เบื้องบน โอ้ ตี้เนาะ ตี้นั่งแห่งแข็งกระด้าง ส่องพระเนตรลงมา โอ้ หน่อโพธิสัตว์เจ้าจะได้ฮับความลำบาก ต๊าวสักกะเทวราชตี้อยู่บนสรวงสวรรค์ ลงมาตัดหน้าแหละ มาตัดหน้าเพื่อจะบ่หื้อเหตุก๋ารณ์เกิดขึ้นกับหน่อโพธิสัตว์เจ้า ต๊าวสักกะเทวราชลงมา ลงมาฮ้องพญาพรหมทัตมา ว่าบ่าเดี่ยวเนี้ยจะต้องถามปัญหาเจ้า จะต้องถามปัญหาเจ้า ภายใน 7 วันนี้หื้อตอบได้เน่อ จะต้องตอบหื้อได้ ถ้าเจ้าตอบบ่ได้ คอเจ้าหัวเจ้าจะหลุดจากบ่า พญาอินตา สักกะเทวราช มาหื้อปัญหาแก่พญาพรหมทัต ปัญหามีดังนี้ ข้อตี้นึ่ง สิ่งตี้บ่แก่บ่ต๋าย บ่สูญหาย เป๋นหนุ่ม ยังจุ่มอยู่อุราอยู่ตลอด นี่เป๋นข้อตี้นึ่ง หื้อเจ้าไปพิจารณามา ข้อตี้สอง ต๋นต้านเป๋นพญา มีธรรมอะหยังเป๋นตี้เอกอ้าง เป๋นเจ้าจ๊างผาบปาราเนี่ย มีธรรมะอันยศยิ่งอันใด เป๋นสิ่งมงคลแก่ประชาชน ข้อตี้สาม เจ้ามีหน้าตี้บัญชาเป๋นพญาดำรงยศ กำว่ารศคือสิ่งอันใด นี่ รศตั๋วเดียวเนี่ยคือสิ่งอันใด ข้อตี้สี่ สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกหน้า ดังนั้นปัญหาสี่ข้อเนี้ย ขอต้านตอบมาภายใน 7 วันนี้เน่อ ถ้าเถิงวัน ครบ 7 วัน ข้าจะลงมาฟังปัญหาจากเจ้า พญาเจ้าพญาพรหมทัตราชาได้ฟังพระต๊าวสักกะเทวราชเบื้องบนมาหื้อปัญหาอย่างอี้ ทูเกิดความตุ๊กอกตุ๊กใจ๋ ฮ้องเสนาอามาตย์ ฮ้องประชานาราษฎร์ ตลอดเถิงปุโรหิตาจารย์ ผู้มีความชำนาญ ผู้มีความฉลาดในบ้านในเมือง มาฮ้องมาถาม ใผก็บ่ฮู้ ใผก็บ่ฮู้ บ่มีใผตี้เกยได้ยินปัญหาในเรื่องนี้ ป้อออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาสุวรรณศิลสา ต๋อนตี้ 6 ก็จบลงเพียงแค่นี้ ก็ให้ติดต๋ามฮับฟังในต๋อนตี้ 7 เป๋นลำดับต่อไป ก็ขอขอบคุณอนุโมทนาเน่อ ต่อแม่อุ๊ยอิน ชัยอุด ตี้ได้ปู๋จากัณฑ์เทศน์มา วันนั้นเปิ้นมาดำหัว ก็ขอขอบคุณอนุโมทนา อุตส่าห์มาจากสะเมิงปู๊นน่ะ โอ้ อุตส่าห์ ขอขอบคุณแม่อุ๊ยอิน ชัยอุด ได้ปู๋จากัณฑ์เทศน์มาตวย ขอขอบคุณแม่อุ๊ยลอย อินทรา ได้ปู๋จากัณฑ์เทศน์ แม่อุ๊ยลอย อินทรา ได้ปู๋จากัณฑ์เทศน์ ขอเป๋นบุญเป๋นกุศล เอาละ เปื้อบ่หื้อเสียเวลา ป้อออกศรัทธาญาติโยมตังหลายก็ขอได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนาจาดก เรื่องสุวรรณศิลสาต๋อนตี้ 7 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รัฏฐาธัมมเตสนาปริปุณณา อิตานิ สักกะสุวรรณศิลาสาปโตติ สาธโว ดูราสะปุริสะตังหลาย บัดนี้ก็มาจุมาจอดรอดเถิงสุวรรณศิลาสาผูกถ้วนจิต ปางเมื่อองค์สมเด็จพระบรมพรหมทัตราชาเจ้า ได้โศกเศร้าโตมนัสสาตุ๊กขเวทนา ด้วยเรื่องปัญหาของสักกะเทวราช ใจ๋พลั้งพลาดหวาดเก๋งกั๋ว ตั๋วเปิ้งตั๋วก็บ่ได้ จึงบอกกับนางนาไทยปิมปา ว่าวันพรุ่งนี้นา เป๋นวันหมั้น เป๋นวันต๋ายของปี้นั้นจักมาเถิง จักเดือดร้อนเถิงเมียแปงลูกเต้า พรุ่งนี้เจ๊าขออำลาส่วนสะหลีปิมปาน้อยนาถ ได้ฟังพระบาททรงธรรม บางมีหัวใจ๋ตันเดือดไหม้ นางร้องร่ำไห้วิงวอนพระภูธรปิ่นเกล้า ปกห่มเกล้ามิ่งจายา เป๋นร่มโพธาแผ่กว้าง เกยสืบสร้างบำเพ็ญตาน บ่มีเหตุก๋ารณ์เกิดไก้ บ่เกยโศกไหม้จื้นจมบาน เพราะสมภารต้านเจ้าปกห่มเกล้าเหล่าปัจจา อยู่สุขาเตี้ยงเต๊า ตั้งหนุ่มเฒ่าจื้นจมบุญ ขอกราบทูลพระทรงราชฝ่าพระบาทกรุณา ว่าสุวรรณศิลาสาหน่อเนา สามีเจ้าสุวรรณกันธา มีบุญญาวิเศษ มีฤทธิ์เดชตัสปญญาณ มีบุญสมภารมากกว้าง ต้านสร้างสัจจะปารมีธรรม สะพานเงินสะพานคำ ต้านก็ยังสร้างได้ เพราะบุญต้านไท้บำเพ็งมา องค์ราชาเจิงเจ้า ขอเปิ้งบุญหน่อเนาศิลาสา จ้วยแก้ปัญหาบุญอากาศ ต๋ามองค์อินทราชบัญชา คงสมปรารถนาต้านเจ้า พระองค์อย่าได้โศกเศร้าไปหนา ส่วนพระยาพรหมทัตราชา เมื่อได้ฟังอัครราชา สะหลีปิมปาบอกกล่าว สติต๊าวก็ปิ๊กฟื้นคืนมา ต๊าวจึงมีบัญชาใส่เกล้า บอกหนุ่มเนาหน้าสนม ไปถวายบังคมน้อมเกล้า กับหน่อเนาเจ้าศิลาสา ว่าพระปิตาป้อเจ้า อัญเจิญหน่อเจ้าเข้าสู่ในวัง องค์พระปุทธังฮู้แล้ว จึงบอกน้องแก้วสุวรรณกันธา ว่าพระปิตาป้อเจ้าทรงโปรดเกล้ากรุณา หื้อตั๋วปี้ข้าเข้าเฝ้า น้องเนาเร่งดาตำ เอาปี้ใส่ถาดนำไปเฝ้าองค์พระเจ้าตี้วังใน ต้องก๋านสิ่งใดแล้วแต่จะโปรด ต๋ามแต่ป้อเจ้าบัญชา สุวรรณกันธาน้องนาฏนำเอาถาดศิลาสาภัณฑาแห่งเจ้า เข้าสู่ห้องพระรงครรภ์ พระองค์ธรรมต๋นป้อจึงเจียรจาต่อปุตตา ว่าสุวรรณศิลาสาเหย และสุวรรณกันธาลูกเต้า บัดนี้ป้อเจ้าก็บ่สบายใจ๋ หัวอกภายในเดือดร้อนนักยิ่งค่อนเหลือกะนานา ด้วยต๊าวสักกราชเตวราชา ปันต้านได้ประกาศบัญชาตั้งปัญหาเตวราช ป้อหื้อนักปราชญ์บัณฑิต ป ปุโรหิตแก่เฒ่า หมู่ข้าเฝ้าเหล่าเสนา จ้วยกั๋นแก้ปัญหา พระองค์ต้านอย่าได้ผ่าน 7 วัน ป้อมาคิดตันใจ๋ยิ่ง บ่ฮู้ว่าเป๋นสิ่งอันใด ถามคนใดใดก็บ่คิดก็บ่ออก พระอินทร์ต้านไท้จักลงทัณฑ์ ป้อเล็งหันแต่ลูกเต้า ขอจ้วยจีวิตป้อเจ้ารอดป๊นจากพญา พญาอินทาธิราชต้านประกาศเป๋นปัญหา คนใดมีปัญญาเฉลียวฉลาด มีความสามารถตรงกุล เป๋นผู้มีบุญวิเศษ มีฤทธิ์เดชศักดา จุ่งเหาะขึ้นบนอากาศ แก้ปัญหาราชโลกีโสกี แข่งฤทธีบนอากาศ อย่าได้พลั้งพลาดดั่งบัญชา กันศิลาศาสตร์เจ้าสามารถ เหาะขึ้นอากาศไปแก้ปัญหา กู้เอาปารานี้ได้ จีวิตป้อไท้จักอยู่ยาวนานแลนาลูกเอ๋ย สุวรรณศิลาศากุมารโรปิ ส่วนว่ากุมารองค์หน่อเนา ตูลถามป้อเจ้าปิตา ว่าปัญหาของต๊าวสักกะเตวราชมีบทบาทฉันใด ใจ๋ความในถี่ถ้วนเลิกแลบล้วนดั่งลือจา ส่วนพญาพรหมทัตราช จึงบอกนาน้อยนาฏศิลาศา ขอจ้วยวิสัชนาแก้ปัญหาหื้อป้อแด่เต๊อะ จุ่งเล็งหันต่อปิตาต๋ามปัญหาข้อเก๊าข้อตี้นึ่ง ว่าสิ่งนึ่งบ่ฮู้แก่ บ่ฮู้เฒ่า บ่ฮู้ต๋าย บ่ฮู้ฉิบหาย บ่ฮู้แก่จักได้แน่แก่สิ่งใดจา ข้อสองนั้นนา เป๋นต๊าวไท้รัฐขัตติยราช ทรงอำนาจเป๋นพญา มีศักดาเอกอ้างเป๋นเจ้าจ๊างผาบปารา มีเตจายศยิ่ง มีธรรมะอันใดเป๋นสิ่งมงคล ฝูงไพร่พลอวดอ้างว่าเป๋นผู้สร้างธรรมราชา ข้อสามนั้นนา เป๋นปัญหาเลี้ยวคดคำว่ารถคือสิ่งอันใดจา ข้อสี่สิ่งอันใดจักรุ่งเรืองไรในโลกนี้และโลกหน้า ปัญหาเจ้าฟ้าต้านบัญชา กันเจ้าวิสัชนาแก้ได้ป้อไท้สาธุยินดีแลนา อาทาสัจจังปัญญาวิสัชเจโตโพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้า ได้กราบทูลป้อเจ้าราชาว่า พระปิตาป้อเจ้า ข้าลูกเต้าขอตอบปัญหาแตนกูล ตี้ได้การุณต่อลูกใจ๋พันผูกสิเนหา ลูกขออาสารับได้พระหน่อไท้ อย่าได้โศกเศร้าไปเลยแลป้อเอ๋ย ลูกจักเหาะขึ้นไปแก้ปัญหาบนอากาศแตนป้อเล่นตีกีกับสักกะเตวราช ขอป้อป่าวประกาศหื้อแก่ไพร่ฟ้าหื้อมาพร้อมหน้าตั๋วปารา องค์พระราชาปิ่นเกล้าจึงตรัสบอกเจ้าศิลาสา ถ้าลูกอาสาแก้ได้ ป้อจักยกลูกไท้เป๋นผู้ครองเมือง มีเตจะเรืองผาบดาวเตนา เสนาต๊าวกาบยอกุลหน่อพุทธังกุลบรมนาถจึงประกาศเป๋นสัญญา แก่บัณฑิตานักปราชญ์ นักปราชญ์ปราชาตั๋วปารา เล่าจื้อสุวรรณศิลาสา หน่อเนาจักตอบแตนกุลพระเจ้าพรหมทัตราชา จักเหาะขึ้นไปแก้ปัญหาบนอากาศ กับต๊าวสักกะเตวราช ต้านจุ่งดาฟังจุคนคนเด็ดเตอ ตัสมิง คเณ ในขณะนั้น องค์เจื้องจั๊นสักกะเตวราชา ปาหมู่เสนาโยธาหยุดอยู่บนอากาศ เขาโห่ร้องว่า สักกราชลงมา เจ้าศิรสาจึงบอกสุวรรณกันธา น้องเน่าจุ่งยกหัวปี้เจ้าไปในหอเวียงไชยปราสาทบนอากาศบรมนาถ ออกจากศิรสาแล้วก็เหาะขึ้นเวหาบนอากาศ ไปเฝ้าจอมราชอินตา จักถามปัญหาแก่ข้า เจิญเจ้าฟ้าบอกปันมา เมื่อต๋นสักกะเตวราชจักประกาศปัญหา จึ่งกล่าวเป๋นคาถาว่า โก อาจารมโล ตารุโณ นิจจัง โก นัตเถนะ จาติ โก เตนะ โท วัจจโต อัฏฐะนี้แปลไขจาว่า ปัญหาข้อตี้นึ่ง สิ่งนึ่งนั้นบ่แก่บ่ต๋าย บ่ฮู้ฉิบหายต๋ายจาก มีความยากเป๋นนิรันดร์ บ่มีวันเบื่อหน่าย บ่ฮู้ป้ายจากสันดาน ก๋านสงสารหนุ่มไต ยังเป๋นหนุ่มนิรันดร์ ข้อสอง ว่าองค์บวรกษัตริย์ราช มีอำนาจปกครองประชาไพร่ราช เข้าน้อมหน้าจื้นจมบุญ มีพระคุณวิเศษทรงเดชอานุภาพ จื้อว่าราชากะนะนา มีธรรมสิ่งอันใดหนอ ข้อตี้สาม กำว่าปัจจัยสิ่งประกอบหมุนเวียนรอบต๋ามวิธี ฮู้เสียดสีเลี้ยวคด กำว่ารถคือได้แก่สิ่งอันใดหนอ ข้อตี้สี่นั้นจา สิ่งอันใดรุ่งโรจน์งามช่วงโชติหมดใส งามวิไลในโลกลา ส่องแสงจ้าสว่างไสว ไปทั่วในโลกนี้และโลกหน้า เจิญหน่อฟ้าวิจัชนาจาแลนา สุวรรณศิรสา กุมาโร ปัทมัง สุวรรณะแก้ปัญหาข้อเก้า ของต้านเจ้าอินตา จึงกล่าวเป๋นคาถาว่า ตัณหา อัจจรา ธัมมา ปัตโต ตัง มูลโก นันทิลาโก โหติ อันมีตัณหาเป๋นมูลเป๋นเก๊า บ่ฮู้เฒ่าแก่ชรา กิเลสตัณหาบ่ฮู้เสื่อม โลภะแท่งเตื่อมดวงฤทัย เพราะมีใจ๋ทะนี บ่มีวันตี้จักต๋าย บ่กึ๊ดทำลายความทะนี บ่ฮู้ตี้กองธรรม ใจ๋มืดดำแต่ไท้ เป๋นคนบาปใบ้ บ่ฮู้ต๋ายจะแลนา สาโก ตัสสะ วัจจะนัง ปาติสุนิตวา ต้าวสักกะเตวราช ได้ฟังแก้ปัญหาศิรสาหน่อเนา เตวราชเจ้าสาธุปีติจมบานจมจื้น มหาชนต้องตื่นโห่ร้องเอาใจ๋ จอมองค์ไทยศิรสาน้อยหน่อ แก้ปัญหาต่อบทสอง ต๋ามตำนองของเจ้าราชเจ้า จึงกล่าวเป๋นคาถาว่า โย จะ โลเกนะ สัมปัตตา ราชาติ ดังนี้ อัฏฐะ จี้แปลไขว่า ธรรมราชา กษัตราต๋นยิ่งยวด ได้ทำประโยชน์แก่ประชา โดยถือเอาสังคหวัตถุสี่ และราชธรรม 10 ประก๋าน เป๋นราชบริวารจมจื้น เ ปีติตื่นหรรษา เจ้าปาราทรงยิ่ง คิดแต่สิ่งมงคล หาลาภผลเผื่อแผ่ บำรุงแก่กสิกรรม ก๋านเลี้ยงคนต๋ามกุลวุฒิ ต๋ามพระพุทธฎีกา เลี้ยงเสนาอามาตย์ ตังนักปราชญ์บัณฑิตา ต๋ำแหน่งยศถา ต๋ามอำนาจ เลี้ยงคนฉลาดปัญญาไว เป๋นผู้มีใจ๋อ่วงอ่อม ฮักตั๋วพร้อมบ่ลำเอียง ตาทรัตแล้วสำเนียงเสียงอันไพเราะ ปากม่วนเพาะเสนาะใจ๋ มีน้ำพระทัยโอบอ้อม ฮักตั๋วพร้อมจุคนคน เมื่อเขามาอับจนกั้นอยากแล้ว ก็บริจาคเงินทองอันเป๋นของใจ๊จ่ายหื้อโดยง่าย เมื่อทำโทน คิดเพิ่มพูนปัจจานาราช บ่ได้มุ่งมาดหวังกำไร ยืมเต้าใดใจ๊เต้าอั้น ดอกเบี้ยนั้นแต่เบาบาง ในเล่มในฉางก๋องโกศ ทำประโยชน์แก่ปัจจานาราช ฮักษาความสัตย์ซื่อ ลงนามจื้อไว้เป๋นทรา บัณฑิตานักปราชญ์ หื้อน้ำพระบาทราชา อันนึ่งกษัตราธิราช ปกครองราชบริวาร ตั้งพลพานแก่นกล้า ไพร่ฟ้าก็หื้ออยู่สุขี มีใจ๋ดีซอบสู้ ได้รอบรู้บริจาคตานไป ฮักษาศีลกิ๋นตาน ถือสัจจะเตี้ยงมั่น กำปากนั้นอ่อนโยนงาม ได้ก๋ำจัดความชั่วอันเกิดแก่ในสันดาน มีใจ๋บานบ่เศร้า บ่ผิดแบบเบาประเวณี ยามโกธามีเดือดไหม้ หื้อระงับไว้ บ่หื้อมันรุนแรง บ่ได้แหน่งแตกม้าง คิดจ้วยสร้างศาสนา ตางวัดตางวาก็ขอเอาใจ๋ใส่ ก๋านงานน้อยใหญ่จ้วยกั๋นปฏิสังขรณ์ ออกทุนรอนใจ๊จ่าย สละด้วยง่าย ก๋านบุญเป๋นของบ่สูญเสียเปล่า องค์ต้านเจ้าจื้อว่าราชา กษัตราธิราชเจ้า มีข้าเฝ้าเหล่าเสนา มีคนมาน้อมเฝ้าเจื้อจาติเจ้านั่งปารา มีศักดายศยิ่งเป๋นจอมมิ่งของเมือง มียศเรืองตั๋วดาวเป๋นเต๊าผาบปารา มีศักดานุภาพเตจะภาพมหาสวรรค์สมบัตินั้นขึ้นเก๊า ต้านเจ้าหากยินดีราชธรรมมี 10 นั้น กษัตริย์นั้นจื้อว่าราชา จบปัญหาสักการะอภิวาทสาธุการ ปริวารแซ่ซ้องเขาโห่ร้องกั๋นตั๋วบ้านตั๋วเมืองจาแลนา โพธิสัตว์ตู อันว่าโพธิสัตว์เจ้าเมื่อจักแก้ปัญหาข้อตี้สาม ขอองค์รามสักการะจึงสวดคาถาว่า สะเนจิมัคคาอัคคาราชเน ดังนี้ กำว่าเรือนหรือรถย่อมประกอบไปโดยลูกล้อและกงเพลา อุดมแก่นเสนาเอาอันนัก มีพร้อมพรั่ง มีตี๋นแล่นบนดินเร็วยิ่ง เพราะเป๋นสิ่งอวิญญา รวมเป๋นก๋ายา เรียกว่ารถ เดินเลี้ยวคดต๋ามสบาย เป๋นรูปก๋ายสมบัติ จื้อว่ารถจักรกลไก ถ้าถอดออกไปแต่ละอย่างแต่ละอย่างก็บ่มีรูปร่างรวมกั๋น เป๋นชิ้นเป๋นอันเป๋นส่วน บ่ครบถ้วนองค์ก๋าน บ่ใจ้ขนานนามว่ารถ เปรียบเตียมได้ร่างก๋ายของคน เนื้อต๋นของพรวนมีส่วนพร้อม ครบถูกถ้วน 32 ประก๋าน ดุจจะดังของเครื่องใจ๊ ประกอบได้ดังก๋ายคน มีตั๋วมีต๋น พร้อมลักษณะต๋ามธรรมะว่าก๋ายคนจะแลนา ต้าวสักกะเทวราชได้ฟังเจ้าน้อยนาฏแก้ปัญหาถูกต้องต๋ามตี้ปุจฉามา ต้าวมีโสมนัสสาจื้นซูว่านักปราชญ์ผู้มีบุญฮู้จักมูลต้นเหตุ ฮู้สังเกตข้อปัญหาวิสัชนาถูกต้อง ประชาชนแจ้ซ้องกราบบังคมจะแลนา สุวรรณศิลสา เมื่อจักแก้ปัญหาข้อตี้สี่ เจ้าก็ฮู้แจ้งถี่แห่งปัญหา จึงกล่าวเป๋นคาถาว่า เย อันตะกุเล มาตาปิตา วุจจติ ดังนี้ อัฏฐะจี้แปลไขว่า สาธุชนตังหลายเมื่อได้รักษาศีลภาวนา ถือเอากุณแก้วตังสามเป๋นตี้เปิง ละเสียยังเวรตังห้า จื้อว่ารุ่งเรืองในโลกนี้และโลกหน้า มีเมืองฟ้าและเนรปานจาแลนา โพธิสัตว์ ส่วนอันว่าหน่อโพธิสัตว์เจ้าวิสัชนาปัญหาเทวราช อยู่บนอากาศเวหา ฝูงเตวดาโปรดปรายดอกไม้ปู๋จาพระหน่อไท้สาธุการ โดยบุญสมภารภูวนาถเสนาอามาตย์บังคม ยกมือประนมน้อมไหว้ ธูปเตียนดอกไม้กราบปู๋จา ต้าวสักกะเทวราชจึงประกาศ ผู้มีจุ่งมาเล่นตี๋คลีต่อหน้า ฝูงไพร่ฟ้าพลเมืองมียศเรืองตั๋วดาว พระอินทร์ต้านต้าวเสด็จสู่เวไชยก็มีอันแลนา ตะตา ในกาละนั้น สักกะเทวราชเสด็จยาตราไปสู่เวไชยาปราสาท พร้อมด้วยราชเทพาสู่ตุสีดาฟากฟ้า พระหน่อลาเสด็จลงนั่งไกลองค์ปิตุราช พร้อมด้วยมุขมาตย์มนตรีเสนาบดีเฒ่าแก่ ต่างก็พร้อมแซ่ซ้องสาธุการ พระผู้บานปิ่นเกล้าก็สวมกอดเจ้าศิลสา จูบซ้ายจูบขวาหน่อเนา หันร่างเจ้าสะอาดเรียงรอง เป๋นสีทองเรืองเลือ เจ้าลูกเจื้อจ้าต๋นบุญ เสนาหนุนหนุ่มเฒ่า นั่งล้อมเฝ้ากล่าวอวยปอน พระภูธรพรหมทัตราชเจ้า กำเอาน้ำเต้าวาริน พระภูมินทร์ทรงหลั่ง ยกหื้อเจ้านั่งแต้นเมือง แต้นคำเหลืองบัลลังก์อาจ กับธิราชราชาสุวรรณกันธา เป๋นเจ้าเป๋นใหญ่เสนาเฝ้า ตังหมู่เจ้าสนมก็มีวันนั้นแลนา ปุณณทิวาเส ในวันลุนรุ่งเจ๊า พรหมทัตเจ้ากษัตรา จึงปงอาชญาใส่เกล้าอามาตย์เจ้าหมู่เสนา ทำก๋านราชาภิเษกสององค์เอกกษัตรา จุ่งมีสารต๋าบอกไขว่ หัวเมืองน้อยใหญ่ปริวาร จักมีงานอันยิ่งใหญ่ ตั้งกษัตริย์องค์ใหม่สืบแตนเมือง เสนาเรืองน้อยใหญ่เอาใจ๋ใส่เตรียมมา สร้างพระพลาหลังกว้าง จ้างก่อสร้างศิลานาประดับประดาตกแต่ง ต่างคนก็แบ่งกั๋นทำ เบิกเงินพระคลังมาจกมาจ่าย ทำโดยง่ายตันใจ๋ เสนาในเสนานอก ตุ๊กสลอกนิคมคาม พระพลาหลังงาม งามอาราม ปิดทองอารามเรืองไล ปัก ธงใจ๋แก่งก้อย ธงใหญ่น้อยสะบัดใจ๋ มีงาน 7 วัน 7 คืน โดยความปีติยินดีของพญาพรหมทัตราชราชา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุวรรณศิลาสามผูกถ้วนเจ็ด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสุวรรณศิลาสา ต๋อนตี้ 7 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปื๊นเมืองเหนือ ตี้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ต๊าวสักกะเตวราช ได้หื้อปัญหาสี่ข้อไว้กับต้านพญาพรหมทัต ก่อนตี้พญาพรหมทัตจะไปขับไล่ไสส่งศิลาสา ก็เลยมาตัดหน้าตัดต๋าอี้เต๊อะ เปื้อบ่หื้อพญาพรหมทัตไปทำร้ายแก่หน่อโพธิสัตว์เจ้า ก็เลยมาตั้งปัญหา บัดนี้ก็มาเถิง ก็จะมาเถิงวันตี้ 6 แล้วนะ วันพูกนี้ โอ้ จะเถิงวันต๋ายของพญาพรหมทัต พญาพรหมทัตก็หมดอาลัยต๋ายอยาก ฮ้องลูกฮ้องเมียมาล่ำมาลาเลย โอ้ ปัญหานี้ไปถามใผ ใผก็บ่ฮู้เรื่อง ใผก็แก้บ่ได้ แม้แต่ปุโรหิตาจารย์ ผู้มีความชำนาญก็แก้บ่ได้ พญาพรหมทัตก็ฮ้องลูกฮ้องเมียมาล่ำมาลา ว่าสะหลีปิมปาเหย สะหลีปิมปาหน่อเน่า ผู้ได้รับความโศกเศร้าเสียอกเสียใจ๋ ตี้พญาพรหมทัตจะจากไป จะถูกตัดคอในวันพูกนี้ เกยอยู่ร่วมกั๋นมา เป๋นเวลาอันเมินนาน นางปิมปากึ๊ดในใจ๋ โอ้ ลองไปหาลูกเขยลอ ลองไปถามเจ้าศิลาสาดูลอ ผู้มีบุญ เปิ้นสร้างขัวเงินขัวคำจากบ้านมาเถิงพระราชวัง เปิ้นก็ยังสร้างได้ คงจะมีบุญญาปารมีกา เมื่อเจ้านางปิมปาไปอู้กับพญาพรหมทัต พญาพรหมทัต โอ้ ก็แต๊กาเนาะ เฮาข้ามหน้าข้ามต๋าเปิ้น ลองไปถามเจ้าศิลาสาดูลอ เมื่อมาเถิงปราสาทราชวัง ก็ไปบอกแก่พญาพรหมทัต ก็ใจ๊หื้อเสนาอามาตย์ไปบอกหื้อนางสุวรรณกันธาอันเป๋นคู่ครอง ไปเอาศิลาสามาลอ เพื่อจะมาถาม นางสุวรรณกันธาก็เอาถาดมาใส่หัวศิลาสา มาวางต่อหน้าพญาพรหมทัต พญาพรหมทัตก็ได้บอกแก่เจ้าศิลาสาว่า บัดนี้ ต๊าวสักกะเตวราชราชาผู้ตี้อยู่เบื้องบน มาตั้งปัญหาไว้หื้อแก่ป้อสี่ข้อตวยกั๋น ข้อตี้หนึ่งเปิ้นบอกว่า สิ่งนึ่งตี้บ่ฮู้เฒ่าบ่ฮู้ต๋าย บ่ฮู้ฉิบหาย บ่ฮู้แก่ จักได้แก่อันใด นี่เป๋นข้อตี้หนึ่ง ข้อตี้สอง เป๋นต๊าวไท้ขัตติยราช ทรงอำนาจเป๋นพญา มีศักดาเอกอ้าง เป๋นเจ้าจ๊างผาบปารา มีเตจายศยิ่ง แต่มีธรรมอันใดเป๋นมงคลแก่พระราชา ฝูงไพร่ฟ้าอวดอ้างว่าเป๋นผู้สร้างธรรมราชา ข้อตี้สาม กำว่ารถคือสิ่งอันใด ข้อตี้สี่ สิ่งอันใดจักรุ่งเรืองไร้ในโลกนี้และโลกหน้า ในโลกนี้และโลกหน้ามีอันใดจักรุ่งเรือง นี่ ปัญหาสี่ข้อนี้ ขอแก้หื้อป้อกำเต๊อะ เมื่อเจ้าศิลาสาได้ฟังพญาพรหมทัต อู้เถิงเรื่องปัญหาสี่ข้อ โอ้ ป้อบ่ต้องตกใจ๋เน่อ ป้อบ่ต้องตกใจ๋ ลูกจะตอบแตนบุญคุณป้อ ตี้ได้หื้อข้าพเจ้าได้มาเป๋นคู่ครองของลูกของพญา ได้บอกแก่ต้านพญาว่า เออ ต้านป้อ ต้านบ่ต้องตกใจ๋ ลูกจะแก้ปัญหาตังสี่ข้อนี้หื้อแก่ป้อ ป้อบ่ต้องตกอกตกใจ๋ ปุทธ ธัมโม สังโฆ พญาพรหมทัตได้ยินอย่างอี้ เหมือนเอาป๊าวออกอก ป้อสมใจ๋เน่อ พญาพรหมทัตได้ยินเจ้าศิรสาอู้ออกมาอย่างอี้ ปุทธ ธัมโม สังโฆ ดีอกดีใจ๋ ข้าบ่ต๋ายละ เหมือนกับต๋ายเกิดใหม่ ดีอกดีใจ๋ตี้สุด พญาดีใจ๋ตี้รอดต๋าย ประกาศขึ้นกับลูกจายว่า กับลูกศิรสาครั้งนี้ว่า ป้อ ถ้าตอบปัญหาได้แตนป้อนี่นะ ป้อจะยกศิรสากับนางสุวรรณกันธาได้ขึ้นปกครองบ้านเมืองปาราณสีต่อไป เมื่อเถิงวันตี้ 7 เป๋นวันครบก๋ำหนดแล้วนี่ เป๋นวันต๊าวสักกะเตวราชจักได้ลงมาต๋ามสัญญาตี้ได้ว่ากั๋นไว้ ส่วนศิรสาก็ได้เตรียมเหาะขึ้นไปบนอากาศต๋ามตี้พระต๊าวสักกะเตวราชได้ขอหื้อมาตอบปัญหากั๋นบนอากาศ นี่ เจ้าศิรสาก็เหาะขึ้นไปเช่นเดียวกั๋น ตอบปัญหา ปัญหาข้อตี้นึ่งตี้ถามว่า สิ่งนึ่งนั้นบ่แก่บ่ต๋าย บ่ฮู้ฉิบหายต๋ายจาก มีความอยากเป๋นนิรันดร์ นี่ บ่มีวันเบื่อหน่าย บ่ฮู้ป้ายจากสันดาน ก๋านสงสารลุ่มใต้ยังเป๋นหนุ่มนิรันดร ศิรสาตรัสตอบว่าอย่างนี้ อันมีตัณหาเป๋นข้อเก๊า นี่ หมายเถิงตัณหาเฮย หมายเถิงตัณหาเป๋นข้อเก๊า บ่ฮู้แก่เฒ่าชรา กิเลสตัณหาบ่ฮู้จักเสื่อม โลภะเตื่อมดวงฤทัย เพราะมีใจ๋เป๋นคนตระหนี่ถี่เหนี่ยว บ่มีวันต๋าย อ๋อ ปัญหาเป๋นอย่างนี้ เออ ตี้บ่ฮู้ต๋ายก็คือตัณหา บ่ฮู้มี บ่โลภะเป๋นดวงฤทัย เพราะมีใจ๋ตระหนี่ บ่มีวันต๋าย นี่เป๋นข้อตี้นึ่ง พญาสักกราชได้ฟังปัญหาแล้วก็ปออกปอใจ๋ ปออกปอใจ๋ ถามปัญหาว่า ข้อตี้สอง เป๋นกษัตริย์มีอำนาจวาสนาปกครองประชานาราษฎร์ไพร่ฟ้า จักมีธรรมอันใดจา เจ้าศิรสาตอบว่าต้องมีธรรมคุณธรรมคือสังคหวัตถุสี่ และตสราชธรรม 10 ประก๋าน สังคหวัตถุสี่ก็คือมีก๋านหื้อตาน แบ่งปั๋นหื้อคนอื่น สงเคราะห์คนตี้ตกตุ๊กข์ได้ยาก คนตี้ได้ฮับความลำบากจ้วยเหลือ ข้อสอง ปิยวาจา อู้จ๋าอ่อนหวาน บ่เป๋นพิษเป๋นภัยกับคนฟัง ข้อตี้สาม อัตถจริยา ก๋านประพฤติเป๋นประโยชน์ต่อบ้านต่อเมือง ต่อผู้อื่น ทั้งทางก๋าย ทางวาจา ทางใจ๋ ข้อตี้สี่ สมานัตตา ความเป๋นผู้เสมอต๋น เสมอต้น เสมอป๋าย วางตั๋วหื้อเหมาะสมแก่ต๋น หื้อเหมาะแก่ตั๋วแก่ต๋น บ่มีอคติใดๆ ส่วนตสราชธรรม 10 ประก๋านนั้นต้องมีธรรม 10 ประก๋าน เป๋นธรรมของพระราชา ข้อตี้นึ่งก็คือได้แก่ก๋านหื้อตาน ก๋านบริจาคตาน มีน้ำจิตน้ำใจ๋เผื่อแผ่ มีศีล ก๋านฮักษาก๋ายวาจาหื้อเรียบร้อยดีงาม ปริจาคะ บริจาคหื้อแก่คนทั่วๆ ไป อาสวะ มีความซื่อสัตย์ซื่อตรง ข้อตี้ห้า มัทวะ มีสุภาพอ่อนโยน ข้อตี้หก ตะปัง มีความเปียร ความพยายาม ข้อตี้เจ็ด อโกธะ ความบ่โขดบ่เคียด บ่แสดงความเหี้ยมโหดทารุณหื้อแก่ประชาราษฎร์ ข้อตี้แปด อวิหิงสา ความบ่เบียดเบียน บ่ว่าร้าย กึ๊ดร้ายกับใผ ข้อตี้เก้า ขันติ คือความอดทนอดกลั้น ข้อตี้ 10 อวิโรธนัง ก๋านฮักษากฎเก๋ณฑ์กติกา มีความเที่ยงตรง ถือเอาความถูกต้อง บ่มีอคติลำเอียงใดๆ ต่อประชาราษฎร์ เจ้าศิรสาตรัสตอบแก่เจ้าเตวราชอย่างอี้นะ ต๊าวสักกะเตวราชเมื่อได้ยินปัญหา เฉลยปัญหาของเจ้าศิรสาก็ปออกปอใจ๋ ต่อไปข้อตี้สามเนาะ ตี้ถามว่า กำว่ารสคือสิ่งอันใดจา หน่อโพธิสัตว์เจ้า เจ้าศิรสาตรัสตอบว่า ได้แก่ร่างก๋ายของคนเฮานี่แหละ ครบถ้วนถูกต้อง อวัยวะครบ 32 ประก๋าน ต๋ามธรรมเรียกว่ากายะคน กายะแลนา ต๊าวสักกะเตวราชก็ปอใจ๋ ส่วนปัญหาข้อตี้สี่ถามว่า สิ่งอันใดจักรุ่งเรืองในโลกนี้และโลกปายหน้า เจ้าศิรสาก็ตอบว่า ผู้ตี้มีศีลห้า เจริญเมตต๋าภาวนา ถือเอาคุณแก้วพระพุทธพระธรรมพระสงฆ์เป๋นตี้จั้งตี้เปิ้ง นี่แหละจื้อว่าเป๋นผู้รุ่งเรืองในโลกนี้และโลกปายหน้า ต๊าวสักกะเตวราชได้ฟังกำตอบแล้วก็มีความปออกปอใจ๋ ในก๋านเฉลยปัญหาของเจ้าศิรสา เตวราชได้ฟังกำตอบมีความปอใจ๋ ถูกต้อง หมู่เตวดาตังหลายโปรยข้าวตอกดอกไม้ปู๋จาต่อศิรสา ยกมือสาธุกราบไหว้ หน่อโพธิสัตว์เจ้า ต๊าวสักกะเตวราชเมื่อได้ฟังเฉลยปัญหาของศิรสาตี้มาตอบแตนพญาพรหมทัต ต้านก็ปิ๊กยังตี้อยู่ของตน ส่วนพญาพรหมทัตสวมกอดเจ้าศิรสาด้วยความดีอกดีใจ๋ ยกเจ้าศิรสาขึ้นบนนั่งแต้น อุ้มเอาหัวศิรสาขึ้นบนบัลลังก์ก๋านอาสนะ กับนางสุวรรณกันธา หมู่เสนาอามาตย์แซ่ซ้องสรรเสริญเสียงดังกึกก้อง ด้วยความปีติยินดี ต้านพญาสั่งหื้อเฉลิมฉลอง มีก๋านมีงาน 7 วัน 7 คืน มีมหรสพ มีก๋านเล่นทุกอย่างด้วยความปีติยินดีของพญาพรหมทัต ปอออกศรัทธาญาติโยมตังหลาย พระธรรมเตสนาเจ้าศิรสา สุวรรณศิรสา ผูกถ้วนเจ็ดก็จบลงเพียงแค่นี้ ขอขอบคุณตี้มาชมตางเฟซตางไลน์ ทำหน้าตี้หื้อดีตี้สุด แม่แจ่ม แม่เดือนเพ็ญ ทิมวัง จิรพันธ์ โมป้อ แม่จิรพันธ์ โมป้อ แม่สายฝน จันทร์กุณะ ตี้ได้มาชมตางเฟซตางไลน์ ต้องขอขอบคุณอนุโมทนา ตี้ได้ฟังพระธรรมเตสนาไป ก็ขอขอบคุณอนุโมทนาเน่อ ขออนุญาตจบตางถ่ายทอดสด เพื่อจะมาฮับสาย ต้านตี้ฟังแล้วได้ผลเป๋นอย่างใด แจ้งผลก๋านฮับฟัง 081 289 8992 081 289 8992 วันตี้ 4 เดือน 8 เป็ง วันประเพณีตี้วัดไซมูลเช่นกั๋น ขอขอบคุณอนุโมทนา ศรัทธาสาธุชนเชิญชวนสรงน้ำพระเจดีย์ตี้วัดทรายมูลตวยเนาะ วันตี้ 4 เวลา 9 โมง พระสงฆ์เจริญพระมนต์สืบจะต๋า ฉันภัตตาหารเพล เลี้ยงเพล เลี้ยงแก่ศรัทธาประชาชน เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงสายฝน ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า วันนี้ฟังก็โทรศัพท์อย่างเดียว โอ้ มาสวนเจ้า โอ้ ขอบคุณ อยู่ตี้ไหนก็ได้ฟังเนาะ เจ้า ได้ยิน โอ้ ไปสวนเจ้าต๋า เจ้า โอ้ ขอบคุณเน่อแม่หลวงเน่อ เจ้า กำลังใจท่านพระครู เจริญปอน เจ้า เจริญปอน เจริญปอน กราบไหว้สาท่านพระครูเจ้า โอ้ นี่มาจากลำปางนี่เนาะ เจ้า แม่ศรีกุล ตันธุระ ฟัง อำเภอเมือง จังหวัดลำปาง ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ฟังไปเรื่อยๆ เน่อ เจ้า ฟังท่านพระครูอยู่ โอ้ เจริญปอน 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 กราบไหว้สาครับผม โอ้ น้องเบลกา ครับ ฟัง 104 นะครับ โอ้ 104 เปิ้นถ่ายทอดอยู่เนาะ ถ่ายอยู่ครับ โอ้ ได้ฟังกั๋นทั่วไป 104 ก็ วันนี้ได้ฟังศีลรักษาเนาะ วันนี้ โอ้ ศีลรักษา เรานี่ต้องมีศีลห้าไป โอ้ มีคุณธรรมนี่แน่นอนอยู่แล้ว ตกน้ำบ่ไหล ตกไฟบ่ไหม้ นี่ทุกวันนี้ก็อยู่ โอ้ เป๋นอาภรณ์อันสวยสดงดงาม ศีลห้า ขอบคุณเน่อ น้องเบลเน่อ ครับผม สุขภาพแข็งแรงตลอดวันครับผม บุญรักษา เจริญปอน ครับ ไหว้สาครับ โอ้ ขอบุญธรรม ฟังชัดเจนเนาะ ครับผม ตี้เวียงป่าเป้า ฟังชัดเจนเนาะ ชัดเจนดีครับ โอ้ ได้คติดีเนาะ โอ้ ได้คติดี ขอบคุณเน่อ พ่อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ เจริญปอน เจริญปอน ไหว้สาเจ้า โอ้ ขอบคุณ ฟังอยู่นะเจ้า ขอบคุณนะแม่อุ๊ยอินเน่อ เจ้า อันนั้นมาแอ่วหากั๋น บ้านทุ่งเรดิโอชัดเจน โอ้ เจ้า ชัดเจนดี ขอบคุณเน่อ เจ้า โอ้ แต่ว่าฝนตกเน่อ เสมิงนะ โอ้ อันกาตังนี้บ่ตก อันมีนิดๆ หน่อยๆ มีก็มืดมาได้ ขอบคุณเน่อ มีงานตี้แม่ขามตกหนักขนาด โอ้ อาตมา เจ้า อาตมาได้ใจ๊เวลามาปอสมควร ขอล่ำลาไปก่อนวันนี้ ก้อยปะกั๋นในโอกาสหน้า โอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย อยู่ร่มเย็นเป๋นสุข อายุมั่นขวัญยืน ทุกคนทุกคน อายุ วัณโณ สุขัง พลัง